আসসালামু আলাইকুম বড় চাচা, কই যাইতে বা? ওয়ালাইকুম আসসালাম। না রে পুত, তোর গাঁও যাইতাম বারইছি। তুমারে বেজার লাগে, কিতা বিষয়? না রে পুত, বেজার নায়। ও, কাম তুকাইরাম রে বাবা। ইয়া আল্লাহ, অউ বয়সে কাম কররায় নি বা? কিতা করমু রে পুত? কাম না করলে কেউ খানি দিব নি কও চাই? কই যাইতে? না বা, টাউনো যাইনি। আচ্ছা রে পুত, যাও, যাও। আল্লাহ, তুমার লীলা বুঝা বড় দায়। ও, 2 দিন আগে বাঁচাইছিল না, এখন দেখা যার বাবু অইয়া ঘুররা। বুঝছি নি চেয়ারম্যান সাব? বুঝলাম তো, এটা কতদিন ঠিক হইছে? অখন আপনে নয়া চেয়ারম্যান অইছইন, অ্যাঙ্গেল বুঝি বুঝি চলতে অইবো। অবশ্যই, অবশ্যই, অবশ্যই। ইউনিয়নের নেতা অকলে গিয়া বইলে অইছে। এ মনাই। জি, চেয়ারম্যান সাব। ই ছেলেটা কে? বড় অসভ্য ছেলে। ইয়া আল্লাহ, ইতা ফুয়াইন্তর কথা মাতিয়া লাভ নাই, বুঝছো নি? বর্তমান ফুয়াইন খুব বেয়াদব, খুব বেয়াদব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা কটাই চাচা, তুমারে দেখি দেখা যায় না। ও তো রে পুত, আছি আর কি। তুমি বালা নি? ও বা কটাই চাচা, অখনো ব্যবহার হিকলায় না, একজন চেয়ারম্যান সাবর লগে মাতরায়, একটু সম্মান দিয়া মাতো। এই, তুই সব সময় মাতো, আগে আগে মাতস রে। এই তো আমার মুরব্বি, আমার লগে ইলা মাততা পারইন। বুঝছি, বুঝছি। হুন বেটা মনাই, খালি মুরব্বি নায়, আমি বেটার সম্পর্কে চাচা, হকল মাতরে বা তুই টেপ দেস। ইগুর মাত বাদ দেও রে বা, যাইতায় কই? না রে পুত, ও কামো বারইছি, তে যাইগি। কাকা রে বা কটাই চাচা, তুমি তো আমার বাড়িত আও না, আইও, কিন্তু শাসাইও দিমুনে। ও চেয়ারম্যান সাব, খাইবার নাই বেটা ফুটানির দাদা, বেটার ঘরো চাউল নাই কিন্তু কায়দা ছাড়ে না বেটায়। ইখান আবার কিতা কস মনাই, আমি তো বুঝলাম না। চেয়ারম্যান সাব, বেটার বাবে বুঝা যায় কত টেকার মালিক, কিন্তু আতাইয়া দেখউক্কা, লাড়ার বায় বুসা। ও মনাই, আমার চেয়ারম্যান বেটার লগে চলিয়া রে বা ব্যবহার হিকলে না। আচ্ছা, যা, ও বেটা, তুমি এক কাম করিও, তুমি যাইও আবার আমার বাড়ি বায়, তুমার চাচি খালি তুমার কথা মাতইন। কিতা কইলে বা, তুমার বাড়ি যাইতা নি চেয়ারম্যান? হাসাইলা রে বা, কটাই চাচা, হাসাইলা ও বা। চেয়ারম্যান সাবর অত সময় আছে নি তুমার একা? বন্ধ কর, বন্ধ কর তুই। সব মাতো, মাতো, মাতো। জি। কটাই চাচা, আমি আইমুনে রে বা। সময় একটু দেরি অইতো পারে, আইমু চাচা, বলতাম না। খুশি অইলাম রে পুত। তে যাইগি না কিতা? ও চাচা, অত তাড়াতাড়ি করে কই যাইতায়? ও কইলাম না, কামো যাইতাম। ওই, ওই, ও বুড়া বয়সে রে বাবা, তো নাই চলের না, কামো যাইরায়। কিন্তু মেম্বার চেয়ারম্যানর কাছে যাইতায় নায়। যে হেগলি রে বাবা তুমার বাড়ছে, বুঝছো নি? ওখানে ইয়াং ফুয়াইন্তর একা। হেকলি নায় বেটা, আল্লায় আত পাও দিছইন, বল শক্তি থাকলে কাম কাজ করিয়া খাইতায়। কেনে সাহায্য লইয়া চলতাম? তে যাইগি বা চেয়ারম্যান বেটা। আচ্ছা, কটাই চাচা, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখছো নি চেয়ারম্যান সাব, কি হেগড়ি? মানষে কয় না নি, কথায় আছে, নাই মানষর জেং থাকে বেশি। মনাই, বেটায় ঠিকউ কইছইন, তো নাই থাকতে কেনে সাহায্য চাইতায়, কাম করতায়। ইটা আমরার একটা দোষ, আমরা মানষর কাছে সাহায্য চাই, সাহায্য চাই। কিতারে করতায়? চেয়ারম্যান সাব, আপনে তো বিশাল বড় মনর মানুষ, অতার লাগি সবরে বড় মনর মানুষ মনো করইন, কিন্তু জানইন নি, তে ছোট লোক বা, ফকড়া। আচ্ছা রে বা, তুই অত মাত মাতস, বেশি যে কুনু মাত মাত ধরিলাস। আচ্ছা, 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 আইও, আর মাততাম না। ও মুখো তালা দিলাইলাম, আউক্কা, দিলাইলাম। ও মুখো তালা দিলাইলাম, আউক্কা। বাবা রুহি, আইছো চাচার গেছে, চাচা যাইমু। অইলে টেকা 1000 দেওয়া লাগবো। চাচা, দিমুনে। আসসালামু আলাইকুম সাবেক। ওয়ালাইকুম সালাম। কিতা বা মন্তাজ মিয়া? সাবেক কিতা? সাবেক বুঝইন না নি? তার ওটার নাম মন্তাজ আলী না, ওই আঙ্গুল আলী অইতো আছে। হ্যাঁ? এই চামচাকা বাইচ্চা, আঙ্গুল কিতা রে? তাইন কিতা সাবেক চেয়ারম্যান নানি? বর্তমান চেয়ারম্যান অইলো গি আমার ভাতিজা নুরুল আমিন। ওই, ওই, আমার মামুর ঘরর ভাই। বাবা, আঙ্গুল আলী কয় বড় সেতে ধরলো। আর ইখানো তো চিল্লাইয়া কওয়ার দরকার কিতা? ইটা কিতা আস্তা ইউনিয়নে জানইন না নি? ডমকাত যেতুন নানি ইট ফাকায় নানি, দেখবা না ইটরে ফাকাইতে ফাকাইতে নানি যখন ইট বার করে, কয়েকখান দেখা যায় বেশি ফাকি গেছে, ফাত্তর থাকি শক্ত। হউ ফাকনার ঘরর ফাকনা তুই অই গেছস তুই, বুঝছস নি? আমি হউ কথাউ কইতাম চাইরাম, বুঝছো নি? সাবেক চেয়ারম্যান কইরাম চাইরাম, অত বছরে নানি আমরার গ্রামো, ইউনিয়নো, ওয়ার্ডর মাঝে ভালা একজন চেয়ারম্যান অইছো। কেনে বা মন্তাজ আলী, আমি কিতা বাদ আছলাম নি? ওই, তান কথায় তো অলাউ লাগে। এরে হুনো, একটা না তিনবার আছলা। না বা, ইখান ঠিক। আমার মামুর ঘরর ভাই টেকার জুরে জিতি গেলা। পয়সার জুরে অউক আর টেকার জুরে অউক, বুঝছো নি? বিচারা মানুষ ভালা। তাইন তো তিন তিনবারউ চেয়ারম্যান আছলা, বুঝছো নি? খালি নিজর পেট পেট পেটাইয়া ভরছইন নানি, আর মানষরে উপাস রাখছইন। সাবেক। মন্তাজ আলী, হুশ ঠিক করি মাতো। এখন দিছো এক ডাকাইতের আতো, হেষে বুঝবায়। চাচা, এর লগে মাতিয়া লাভ নাই, ইটা টেংরা মানুষ, বুঝরা না তো, কয়টা দিন গেলে এমনে সবটা বুঝবা। ও বাবা রে, তুই আর চামচ বাড়াইস না, চামচিকার বাইচ্চা। ও বা সাবেক, ক্ষমতা আওয়া যাওয়া, ইখান তো আমার আল্লার আতো। তুমি কিতা কইতা চাইরায়? বুঝাইতাম চাইরাম অউ কথা, আমরার নানি চেয়ারম্যান নুরুল আমিন, মানে আমার ভাতিজা নানি, হে গাউত পাস করিয়া নানি, খালি সুনাম আর সুনাম, কিতারে সাক্ষী দে। ওই বা, তাইনও খারাপ চালাইরা না? ওই, ওই, ও চাচা, ও তো মন্তাজ চাচার শরীলো যে সুন্দর পাঞ্জাবি, মনে হয় চেয়ারম্যানে ওটা দিলাইছইন, বুঝছো নি? এরে হুনো, ইতা দিন বেশি দিন থাকতো নায়। দিতে কিতা আমি কম দিলাম নি? অনে তাইন উল্টা পাল্টা মাতরা। ইয়াল্লা, ও সাবেক চেয়ারম্যান বলতে হিমাতো যাইও না, বুঝছো নি? আমি চেয়ারম্যানর বাড়ি যাইতাম, অইলে চামচার বাইচ্চায় বড় কথা এখান কইলিছে, যদি চেয়ারম্যানর বাড়ি না যাওয়া অইতো, তে তুমারে আইজ কিন্তু লাঠি ব্যবহার করিলাম অনে মন্তাজ চাচা, হ্যাঁ? অত সময় চাচা চাচা করছি, এখন জানোস নি, তোরে এমন দেওয়া দিমু, শ্বাসই বন্ধ করিলিমু। হুনলায় নি বা সাবেক চেয়ারম্যান, আমারে কিলা বিয়াদবর লাগান মাতার। ওবা, তুমার গেছ থাকি তো এখন পর্যন্ত বালা কুন্তা আইলো না। ও মাই গো, শাকালাকা বুমবুম, তার মানে তুমি হিকাইয়া দিরায় তারে, নায় নি সাবেক? হিকাইয়া দিতা কিতা? যদি তুমি আমার সমানি থাকতায়, তে ঠেং উপরে দিয়া কল্লা তলে দিয়া ওলা গাড়ি দিলাম। খবরদার, তোর বাবার সমানি বেটা, আমরা গুলাম বেটা। আরে বা, আরে বা, কুনবায় দেখলায় আমি তারে হিকাই দিরাম? এই, গেলে নি ইন থাকি, চুতিয়া চুতিয়া। আচ্ছা রে মকবুলর ফুয়া, আরে, আরে, টের পাইবে, আমি ওই যে বলুয়ান মন্তাজ আলী, অখন কুন্তা মাতলাম না। ও দেখছো নি? ও বাপর নাম ধরে। হ্যাঁ, ই শয়তান রে, সবাই লাগে রে। ওরে গিয়া সবটা অইবো চেয়ারম্যানের। কউক রে বা, চেয়ারম্যান আমরা কিতা করতো? আপনে আটক কিতা করতো, ইটা চিন্তা করেন না। আও। বাবা কই? জানি না রে পুত, আমি তো বার যাইয়ার। আমার আম্মা পেটে ভুক লাগছে। আমি কিতা করতাম রে পুত? 2 দিন অই গেছে, ঘরো খানির কুন্তা নাই। ও আম্মা, বাবায় খালি মিছা মাতইন কেনে? কিতা মিছা মাতলা বেটা? পরের দিন কই বাজার যাইবা আর আইন না। পয়সা পাইলে যে আনতা রে পুত, তুমরা গিয়া ঘরো খেলাও। বাবা, আই যাইতা না নি গো? আইবা তো, কইলাম না তুমরা গিয়া ঘরো খেলাইতায়। যাও ঘরো যাও। আচ্ছা গো আম্মা। এরে, ইনো কিতা করো? না, কুন্তা না, কুন্তা না। বুঝলাম না, লুকাইয়া বই রইছো, আবার কও কুন্তা নাই। আচ্ছা, ইতা বাদ দেও, আমার ফুলুজান গেলা কই? এরে, বাইচ্চাইন্তে তুমার বার চাইরা, কুন্তা আনছো না নি? কাম পাইছি না পারভেজর মা, আস্তাটা দিন ঘুরাইলাম, কেউ কাম দেয় না। হুরুতা গুন না খাইয়া মরতা নি পারভেজর বাপ? না, না, মরতা না, রিজেকর মালিক আল্লাহ, নিশ্চয় একটা ব্যবস্থা অইবো। আর কুন দিন ব্যবস্থা করতায়? আইজ 2 দিন ধরি দুইটা বাইচ্চা উপাস। আচ্ছা, চিন্তা করিও না, একটা ব্যবস্থা অইবো নে। অখন আবার কই যাও বার অইয়া? হ্যাঁ, খালি আতে হুরুতাগুন্তর সামনে কিলা যাইতাম? হুরুতাগুন্তে বার চাইরা, আমি যে কিতা কইতাম, কও চাই। আস্তাটা দিন যে আমারে চাইতাইন, তুমি বুঝো না নি? আঙ্গাজ করিলাও জাহানারা, কইও রাইত খানি লইয়া আইমু। এরে, তুমি কুন্তা খাইছলায় নি? জাহানারা গো, আমার বাইচ্চাগুন উপাস রাখিয়া আমার মুখেদি খানি হামাইবো নি কও? খালি পেটে কত আটবায় পারভেজর বাপ? আমার লাগি চিন্তা করিও না, পারলে বাইচ্চাইন্তরে কচু সিদ্ধ করি খাওয়াও, আমি আইরাম। আল্লাহ তুমার সহায় হউক। মনাই। জি ভাইসাব। নয়া চেয়ারম্যান অইছে। জি, জি, জি। ইটা মনো রাখিও। জি, মনো আছে। মানুষর লগে বালা ব্যবহার করা লাগবো আমরার। জি, জি, জি। আমি তো মানষর লগে বালা ব্যবহারও করি। মানষে বুঝে না। খালি আমি বদমিজাজি, বুঝছইন নি? না, ইটা বদনাম অইতো নায়। জি। আমরার যে আগে যে চেয়ারম্যান আছলা, জি। এনর তো চাইরোবায়দি বদনাম খালি। জি, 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 জি। আমি চাই না আমরার বদনাম অইতো। জি, খরাবে বালা বেটা আছলা। জি। তুমি কিন্তু সাবধান থাকো, আমি চাই না কুনু রকম আমরার বদনাম অইতো। জি, এই 5 বছর লাগি আমার মুখ তালা মারি দিলাম চেয়ারম্যান। ঠিক আছে। জি ভাইসাব। সকালে খাওয়া দাওয়া অইছে নি? জি ভাইসাব, খাওয়া দাওয়া তো করছি। কত না ভাইসাব, আমারে 50টা টেকা দেও। টেকা দি কিতা করতে? ইয়াল্লা রে, শুনো, আমি বাজারো গিয়া মজা খাইতাম। ইয়ে বে, বাটা করো, বাট গেলে নি সামনে তো নেই। না, তুই তো আবার চাকরি করিতাম। দো খবিসর ফুয়া, তো মা বিয়ানি। মনাই, তুই সব মাত মাত আছে নে। মুখটা বন্ধ রাখতে পারস না নি? মিজাজটা খারাপ অই যার বা চেয়ারম্যান সাব, ই বেটিয়ার আইগুরে দেখলে। কেনে যে ললুস বেটা, ই বিজাংরা আইগুরে জন্ম দিছলা। মনাই। জি ভাইসাব। অতটা মাতস কেনে? জি, জি, জি। সব কথা মাথা লাগে নি? জি না, জি না। হ্যাঁ? ই কে? আপনার ভাই। আমার ভাই। আমার ভাই যারা তুই না মাতরে কেনে? জি, ভুল অই গেছে আমার, ভুল অই গেছে। তুলনা? ও তুলনা, কই তুমি? রানী, কামো আছলাম তো। কামো আছলায়? তারে কিতা খাবাইছলায় নি আইজকু? খাবাইতাম না কেনে? ও মাত্র খাইয়া বারাই আইছি, কিতা অইছে? হ্যালো, শোনো ভাই, আমার পেট ভরছে না নানি, মাত্র তিন প্লেট খাইছি। তিন প্লেট খাইছস? তবে পেট ভরছে না। আল্লাহ মাবুদ, আস্তা দিন ইগু আসুর লাখান খানিত থাকে, বুঝছো নি? ইগুর পেট কুনুদিন ভরে নি? ই, দেখো নি তো নয় সাব, তুই আঁস, তুই মুরগি, তুই কুত্তি, তুই ফেরতনি। আফজল, তুই আবার গাইল দিরে তো আমারে, হারাইয়া কিন্তু থই দিমু আবার। কই না রে তুই তাই? এরে তুমি সবতা কেনে জিকাও, হে? সবতা হুনা যাইও না, বুঝছো নি? আর 50টা টেকা তারে দিলে এরে তোমার কিতা অয় কও চাই? আমি কামো আছলাম, আমারে কাম থাকি তুমি ডাকিয়া আনলায় খামোখা। ইয়া আল্লাহ, মনাই তো তবদুল। ভাবি, ই কিলা মাতরায়? একজন চেয়ারম্যানর লগে মাতরায়, একটু সুন্দর করি মাতো। হে মনাই, আমি আমার বউর লগে মাতরাম, তুই কথা তুতা বাড়লাস। আমার রে বা ভাইসাব নানি, ও তুতাইও খাইলো। আর নাইলে কিমান মনাই চেয়ারম্যান, না এমপি, না কিমান মন্ত্রীও থাকতা কি? যা রে মনাই, তোরে কিতা কইতাম, সবতা মাতর, বেশি বেশি মাতর। যা কে তুই যা। ও তো না ভাইসাব, তুমি ইগুরে চিনো না নি? ইগু আস্তা একটা ফেরত। আস্তা দিন খালি হিয়ালর লাখান চিল্লায়, হিয়ালর লাখান চিল্লায়। তুই আর বেশি মাতিস না। ধর, পয়সা লইয়া যা, কোথাও কইছো নি? আগে দিলাইতায় পয়সাটা। অইছে, তুমি ফেরত, আমার সোনা ভাইসাব যে ভালা, ওগো ফেরত। তুই রে, ভালা লাগে না, কত সময় নষ্ট অইছে, আর কুনু দরকার নাই আমার লগে, আমি কাম ফালাই আইছি। যাই ভাই, ও তো আমি দিই বলো, বউ না আনে। অত ঢং ভালা লাগে না, দরকার নি কও। না, ধর, যাও, যাও। কি একটা অবস্থা, এই ঢং দেখলে আমার জানও বাঁচে। ইয়া আল্লাহ, চেয়ারম্যান সাব, মনাই তো I am তবদুল। ই কুন ধরনর ব্যবহারটা ভাবিয়ে করিয়া গেলা আপনার লগে, হে? পুরা দিন খাইছস না, ওটার শুকরিয়া আদায় কর। ই কিতা কইন ভাইসাব, আপনার সামনে ভাবিয়ে অত লম্বা লম্বা মাত মাতলা, আপনে তো কুন্তা মাতলা না। এ মনাই, সব জাগাত মলম বেচাত লাগিস না। মানে কিতা চেয়ারম্যান সাব? মানে অইলো কি, ই জাগাত রাজা মহারাজা, এমন কেউ নাই ঠেকাত নাই। ইখানো সাবধান অইয়া থাকা লাগে। আসসালামু আলাইকুম চেয়ারম্যান বেটা। ও, আইছইন আরো যেটা। ওয়ালাইকুম সালাম। মন্তাজ চাচা নি? ভালা আছইন নি? আর ভালা জিকাইরায় রে বাবা, বুঝছো নি? ই গাঁওর মাঝে মনো অয় আর মান ইজ্জত লইয়া টিকা যাইতো না। কেনে বা? তুমার কিতা অইলো? আর কইরা নি, মানে লাল অইয়া গুল, বুঝছো নি? অউ মাত্র সাবেকর লগে দেখা অইলো, মানে সাবেক আমজাদর লগে। ধুরো মিয়া, সাবেক চেয়ারম্যান কও, বেটা মানুষ ভালা আছইন, বাদর খান কিতা কও? এমরা ভালা, আটের আর আমার চেয়ারম্যান বেটার বদনাম গারে। ইতা কিতা কও বা? কিতা কইছে? বিজাঙ্গার বাচ্চা চেয়ারম্যান সাব আগে ভালা আছইন, বুঝছো নি? ও আদ্রা ইয়া বাদ অই গেছে। আচ্ছা, কিতা কইছে বেটায়, কওছাইন আমরারে? জানোস নি বেটা, এ রে, হে উঠিয়া কয় আমরার চেয়ারম্যান বেটা বুলে জালিয়াতি করিয়া পাস করছে। ইখান কওয়া বাদে মন্তাজ আলীর আসমান ভাইঙ্গা মাথার টপ পারি পড়ছে। কিতা কইলায় মন্তাজ চাচা, জানে তো কর ছাতি দিয়া গিয়া তার কইলজা গুড় করিলতাম, হে? এ মনাই, কে কিতা কইলা, ইতা আমার হুনবার দরকার নাই। আর সব সময় তো হুনতায় না। আমি চেয়ারম্যান অইছি, পাবলিকে চেয়ারম্যান বানাইছে, আমি অনো থাকি, অনো কাম করতাম মানুষর। কিছু মাইনষে তো মাতবো, ইতা হুনতো না। জি, ঠিক কথা কইছইন চেয়ারম্যান সাব, আপনে গরিবর বন্ধু, তুমরা বেটা বড় বাদ মানুষ, সব মাতো আইয়া নাক গলাও তুমরা, একটা দুষ তুমরা। ও চেয়ারম্যান সাব, তে আমি যাইগি। চা খাইয়া যাও মন্তাজ চাচা। এ মনাই, কল গিয়া খাও, চা বানাইবার দায়। না, না, চেয়ারম্যান বেটা, অন্য দিন আইয়া খাইমু নে, তে আর অখন যাইগি। যাইতে নি? ওই, বাড়ি এখানটা দেখি একটা চক্কর মারি জাগাত আছে, না কুনু বায় গেছে। আইলাম ভাইসাব, সালাম আলাইকুম। আইছিল আরো বেজার লাগাইতো। কিতা যে লাভ অয় তারার ইতা বেজার মাত মাতিয়া। তুমি ছাড়া লোক নাই, তুমি ছাড়া লোক নাই রে বাবা। সালাম আলাইকুম, কসাই ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর আমজাদ মিয়া, ভালা নি? অয়, ভালা আছি। তুই তো ভালা। অয়। মিজাজটা দিলায় রে বা কটাইচ্ছা নষ্ট করিয়া। তুমার হেগড়ি গেল না। ওবা, চেয়ারম্যান সাব কইয়া ডাকলে সমস্যাটা কিতা? ইনো হেগড়ির কিতা বেটা? আমজাদ আমার হুরু ভাই। বুঝলাম তো। রুবেল, তুই মাতিস না। কটাই ভাই, যাইতায় কই? না রে ভাই, অউ তো রিজেকর সন্ধানে বারইছি। বেটা গাঁটতেরা বা। ও বেটা, তুই মাতিস না। ও কটাই ভাই, কতদিন কইলাম আমার গেছে যাইতায়, তুমারে কিছু লাইলিল্লা দিলাম নে। আমজাদ মিয়া, এখনো আল্লায় দিলে তনু তনাই ভালা আছে, কাম কাজ করতাম পারি বা। ওবা, তুমার থাকি আরো কত জোয়ান জোয়ান দেমড়া বেটাইন্তে লিল্লা পাইতে পারে আস্তা দিন দুয়ারো বনো থাকইন। বইতা পারইন, অইলে আমি পারি না রে পুত। ও তার নামও রে বাবা, আগা নাই কম্বলো ডাক মুটা। হেৎ বেটা, মুখ বন্ধ কর। না বেটা, শরীলো শক্তি সামর্থ্য থাকতে কেনে আমি আরো জনর গেছে আত পাততাম? কটাই ভাই, আমি তো তুমার নিজর মানুষ, আমার গেছে আত পাততে তুমার শরম কিতা? সমস্যা বড় কথা নায় রে ভাই, সারা জীবন কাম করি খাইছি তো, ভিক্ষার খাতাত নাম লেখাইছি না। দেখছইন নি চাচা, আপনে মায়া করি বেটারে কইলা, বেটায় কয় ভিক্ষা, কত গারুয়া বেটা। বাদ দে রে বা তুই। কটাই ভাই, তুমার তো দেখবার কেউ নাই বা। কে কইলো নাই? আমার আল্লাহ আছইন। স্যার, যাইগি আমজাদ মিয়া। ওবা, এখন কাম করো, যাইতে সময় না চেয়ারম্যান সাব অইয়া মাতিয়া যাইও। ওই, স্যার, স্যার, যাইরাম গি চেয়ারম্যান সাব। আচ্ছা, কটাই ভাই যাও, তোমার দরকার মনে করলে আইও আবার। ওই, দরকার মনে করলে আইবো নে, যাইরাম গি। চিন্তা করউক্কা চাচা, কত বড় ব্যাপার। আনা খাইয়া মরি যিবো, কুকড়া অইয়া আটের পেটর ভুকে, এর বাদে বাপ ছাড়তো নায়। আউক্কা। আটো। এ পপি, অনো খাড়া চাই। কিতা রে আফজল, কুনতা কইতে নি? কইতাম, আমি নানি তোরে যে বালা পাই, ঘুমাইলেও খালি তোরে স্বপ্নে দেখি, খালি তোরে স্বপ্নে দেখি। হাছা নি, আর কিতা কিতা দেখস? অত নানি স্বপ্নে দেখছি, তোর লগে আমার বিয়া অইছে, তোরে আমি আঙ্গুর খাওয়াইরাম, বাসর রাইতো আপেল খাওয়াইরাম, কমলা খাওয়াইরাম, অতা স্বপ্নে দেখছি। ও আচ্ছা, একদিন তোর কিনি আনি খাওয়াইলে না রে ভাই। ইয়াল্লা রে সোনা, খাওয়াইমু তো, না করছি নি? আগে তোরে আমি বিয়া করিলাই, বিয়া বাদে তোরে আঙ্গুর, আপেল, কমলা, বেদনা, অতা খাওয়াইমু, সবতা খাওয়াইমু। তুই বেদিশা রে নি? হর গি যা। এরে গো সোনা, পপি সোনা, আমি জানো নি কেগু? চেয়ারম্যানর ভাই। তুই চেয়ারম্যানর ভাই অইছস তো কিতা অইলো? জানোস নি, তুই যদি নানি রাজি না অস, তে আমি তোরে জুরে ধরিয়া লইয়া নিয়া বিয়া করিলাইমু। দেখলে নি তার হালত, হে বুলে আমারে জুরে তুলিয়া নিবো। আমার শক্তি আছে। হ্যাঁ? কিতা বেটি? তুই নু কিতা গো? তুমার দোকানিত বার অইছি বা, বেবারটা লাগাল পাইলিছে। দেখো বিছর ফুরি, তমা বিয়ানি, আলু দি বাইসা দেখাইমু নে। এই, এই বেবার বিজাংরা, তুই কিতা কইছস পপিরে, হ্যাঁ? কিতা কইতাম আবার? জানোস নি মনাই ভাই, আমি নানি পপিরে যে বালা পাই। কিতা কইলে রে মন্তাজ চা? I am তবদুল। আচ্ছা, তে উবা। এ বেটা, তুই আমার ফুরিরে বালা পাস, ইখান মানলাম। তবে ইখান তোরে কে হিকাইয়া দিছে? ই, কেগে কইতো আবার, আমি কইছি। নানি গো পপি সোনা। হুনরায় নি বা মনাই ভাই, তুমি দেখি কুনতা মাতো না। হুনরাম তো, জানে তো কর ছাত্তি দি বাড়িয়ে করে লীলা করি ফালাইতাম। এই গরমুতরা, গরমুতরা। তুই আবার প্রেম ভালোবাসা ইতা কিতা বুঝস রে, হ্যাঁ? এরে মনাই না সে নাই। আমি নানি আছে কেনে আমার সোনা ভাই সাবরে সবতা কই দিমু। মন্তাজ চা, তুমি আমারে ছোট করি একটা অনুমতি দেও, গুনে একটা করিলাই এখন, এই এক বাড়ি মারি। হ্যাঁ? কিতা করতে চাই রে? গুলাম বাচ্চারে মার্ডার করিয়া ফেকর তলে হারাই দি। দূর যা, মার্ডারও ফাঁসাইস না, বুঝছস নি? ইতা ফাকল ছাকলর মাতো ধরিয়া লাভ নাই। আয় গো মাই, চল। ও সোনা মাই, আমারে মারিয়া বুলে ফেকো হারাই দিত। আমি কিন্তু সবতা গিয়া কইমু সোনা ভাই সাবরে, হ্যাঁ। কে কইলা আফজল ভাইয়া? হে রে, ইতা পারে না, বুঝলি? তুমি এবার ছোট অবলা শিশু রইছো, বুঝছো নি? তুমি বাড়িত যাওগি, হি? আর পপিরে আনি তুমার মনাই ভাইয়া বালা পাইন, ভালোবাসো। মনাই, পপির বাপ হিসাবে মন্তাজ আলী এখনো নু তোর সামনে খাড়া, কিতা মাতরে টের পাইরে নি? তো কিতা অইলো বা? আগে বিজাংরা গুরে হরাইবা। এই গেলে নি অন্তনে, নাইলে নু ছাত্তি বড় দিয়া হারাই দিমু, যা। উবারে মনাই না সে নাই, আমি সবতা গিয়া সোনা ভাই সাবরে কইমু। দেখবায় নে। যা, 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 গিয়া কইলে। আচ্ছা, ও আচ্ছা, যা আর ও দেখবায় নে রে। তুমার বাপর টাইন গিয়া সবতা কইবো, বুঝবায় নে তখন। বেইমান বানাইলিবো আর লগালগ। আমি চেয়ারম্যান অইলাম গি খাস পাক্কা মানুষ, বুঝছো? হাছা নি? তে আর আট। আরে ওয়া যাইমু গি, ইনো বন্ধ কিতা রই যিমু নি। কিন্তু সুযোগ অইছে একটা কথা জানাইলাম, একটা কি উত্তর পাইলাম না। হ্যাঁ? ও বাবা, মনাই ভাইয়ে যে কথা কইছইন, ই কথাত আমারও মত আছে। তুমি কিচ্ছু জানাইলাও। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। বালা কিচ্ছু জানাইও রে ফুত, বালা কিচ্ছু জানাইও রে ফুত। সব কথা বলে না হৃদয়, কিছু কথা বুঝে নিতে হয়। আটো মে। আও, আ পপি, বাড়ি যা, যা। আটো তে। আইতে। আটো, তুমি আগে আটো, মুরব্বি মানুষ। পপি, কিতা বুঝলায়? পপি মারা কিতা? আব্বা তো দেখি রাজি। বুঝতেই পারা দামাদ কোন দিকে। আইও বে। আইয়ার রে বা। আব্বা। বুঝছেন নাকি রে? আপনি তখন ফাত্তা উত্তা দিবা না। আপনি ফাত্তা দিলেও সমস্যা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? অয়, ভালা, তুমি তো ভালা। জি, ভালা। আইয়ো চাচা, ইনো বইয়া লাভ নাই, কাম আছে। হোক চাচা। আচ্ছা, কুনতা কইতায় নি বেটা? ও চাচা, আনামাতি দেখি যাইন গি, কিতা বিষয়? আপনার লগে আবার কিতা মাততা? আপনি তো জালিয়াতি করি পাস করছইন। কিতা কই চাচা? না রে ভাই, জনগণে আমারে দায়িত্ব দিছইন, আমি জুরে নিছি না। চালাও বেটা, কয়েকদিন যাক, ওই জনগণই তুমারে উস্টাইবা। উস্টানির কাম যদি করি, তে তো মানষে উস্টাইবো। আর বালা দিন করি মানষে সুনাম গাইবো। কথাটা কিন্তু চাচা আপনারে কইছইন, জিনিসটা সুন্দর লাগছে না। ওবা নুরুল আমিন, কিতা কইতায় চাইরায় তুমি? চাচা, আপনে তো জানইন, আমার পূর্বপুরুষ সব জমিদার আছলা, এই এলাকাটা তারাউ চালাইয়া গেছইন। মাত হুনউক্কা চাচা, আমরার কিতা পূর্বপুরুষ গুলাম উলাম আছলা না কিতা, চেয়ারম্যান সাব? এই, তুই চুপ থাক, সবতাত মাতিস না। চাচা, আপনে কুন মুনাসিবে কইলা আমি জনগণর পয়সা মাইরা খাইমু? ইখান কুন সময় কইলাম বেটা? ইতা কিতা মাতো তুমি? হুনলাম বা, এর লাগি জিকাইলাম। আপনে তো আমার নিজর চাচা। জি অয়, কইছইন, বালা করছইন। আপনে কিতা কুনতা করতা উরতা না কিতা? এই, কুনতা করতাম মানে? কিতা বুঝাইতে চাস তুই? বুঝাইরাম না, কইতাম চাইরাম। পারলে কুনতা করিলাইন জানো। এই বেটা, তুই একটু কম মাতস না কেনে? কম মাততাম তো ঠিক আছে, ইতা মাতনু সহ্য অয় না। থাক তুই। ওবা, তুমি যাওগি রে বাবা। আমজাদ চাচা, আপনারে এই এলাকার মানষে সম্মান করে, আপনে সম্মানী মানুষ, কিন্তু কিছু চামচা অকলে আপনারে নষ্ট করে, ইতার লগে চলইন না জানো। চেয়ারম্যান সাব, জিনিসটা সুন্দর অর না, আপনে কিন্তু বেশি মাতিলিরা। এই বেটা, আমি যদি তোর লাখান অইতাম, তে অত সময় মাটিত ফালাই দিলাম নে। কিন্তু আমি তো জনপ্রতিনিধি, আমি তোর মতো কাম তো করতাম পারতাম নায়। তে আর আই বেটা ভাতিজা, বালা থাকিও, রুবেল আটকে। আচ্ছা চাচা, যাউক্কা, কিতা করমু রে বা, জনপ্রতিনিধি ঠেকি গেছি, না অইলে তোরে দেখলাম না। আল্লাহ, এক ভরসা তুমার উপরে আছে রে বা। তুমার ই দুনিয়াত না খাইয়া মরছে এমন কুনু মানুষ নাই, কিন্তু খাইতে খাইতে মরছে, ইলাও ইতিহাস আছে। জানি না রে বউ। আম্মা, বাদ দাও। বাবা আইতা নাই। আচ্ছা রে, আচ্ছা, আচ্ছা, আচ্ছা। অউ দেখো, তুমার লাগি কিতা আনছি, কও চাই। ও মা, তো কিতা? অউ দেখো, তুমার লাগি মজা আনছি, অনো। ও বাবা, অত দেরি করলা কেনে? এরে, কাম কাজ কুনতা পাইলায় না নি? পাইলে কি আর খালি আতে আই জাহানারা বেগম? এরে, ই বনরুটি কুন পাইলায় কই তুমি? ও, স্ট্যান্ডো এক অফিসারর ব্যাগ টানিয়া গাড়িত তুলিয়া দিছলাম। অউ 20টা টেকা দিছিল। অউ 20 টেকা দি চাইরটা বন লইয়া আইছি। ও কিতা কও? তুমি কুনতা খাইছলায় নি তে? আমার ই হুরুতাগুনু ফার্স্ট অইয়া আমার মুখেদি হামাইবো কিনা কও চাই। অখন আমি কিতা করতাম তে? একটু বাদে তো আবার দুয়াটা খানির লাগি চলবা। অইছে, আমি যাইরাম। মাস্টার খানি লইয়া আইমু, চিন্তা করিও না, চিন্তা করিও না। ও বা, আনতে সুবিধা হইতো। ও, খাইবায় নি রে বাবা? আনমু নে, যাও, যাও, ঘরো যাও, ঘরো যাও, খাও, বলো, খাও, গিয়া বলো, যাও। এ রে, এ রে। হাত পাতা লাখ টেকা নাই। চাউলর গুড়ি পিঠা আনবায় কই থাকি? কিলা আনবায়? হায় রে, হায়, ইতা চিন্তা করিও না, আল্লায় একটা ব্যবস্থা করবা। আমারে এক গ্লাস পানি দাও। আচ্ছা, এক গ্লাস পানি। আমি দিলাম। হায় রে, হায়। ও আল্লাহ, আল্লাহ, তুমি একটা ব্যবস্থা করিয়া দেও, একটা ব্যবস্থা করিয়া দেও। কিতা করতায়? একটা সপ্তাহ ধরি তারিখ করা, বুঝছো নি? চেয়ারম্যান অইয়া না কিতা তুমি সবতা ভুলি গেছো, ঘর দুয়ারও ভুলি গেছো না কিতা তুমি? ভুলছি না, কিতা কইতে চাইছলায় তুমি? বুঝছো না, আম্মার কাছে যাইতাম, কতদিন ধরি কইরাম, কও চাই। ও আচ্ছা, আচ্ছা, যাইতাম নি, আম্মারে আইনু না নি অখানে। কইলেও আনা যায়নি। আচ্ছা, আমার কিতা বাপর বাড়ি যাইতে ইচ্ছা করে না? বুঝছি রে গো, ওলা বদলানি বদলিছো চেয়ারম্যান অইয়া, বুঝছো নি, সবতা বুঝলাম। আসলে হয় যাও, শোনো, হয় যাও। কিছু কইতে নি? তোমারে কইতাম খানি। আচ্ছা, আমারেও কইলাও, কিতা কইতায়? আমি না নি, মন্তাজ আলীর ফুড়িরে পপি চুনা, তাইরে বালা পাই, বিয়া করতাম। তুই মন্তাজ বেটার ফুড়ি বিয়া করতে? তোর কিন্তু বয়স অইছে রে বিয়া করবার। হে, ইলা মাতো কেনে তুমি? তারে বিয়া করানি লাগবো না নি এক সময়? করানি তো লাগবো। তুমি যে কিতা মাতো, তার কিতা বিয়ার বয়স অই গেছে কিনি? ই, তান যেমন একলা বিয়ার বয়স অই গেছে, আমার বিয়ার বয়স অইছে না। তুমি যেন চুনা ভাবিরে বিয়া করছো, আর আমি বিয়া করলে দুষ অই যায়। আচ্ছা, করবো নে, করবো নে। কিতা অইছে, চেয়ারম্যান সাব? ও হারামজাদায়। না, অখন কইতাম নায়। তুই হারামজাদারে বিয়া করিয়া আমি শিক্ষা দিমু। দেখবায়। কিতারে আত মন্নুস? ই গাইল দিলে কেনে? তোর ফেরত, তোর ফেরত, খবিস কেন? দেখতায় নি? পারে না, গালিও না। এই হুনতা দোস্ত নি? এ তো মন্তাজ বেটার ফুড়ি বিয়া করতো। ইয়া আল্লাহ ভাই সাব, কিতারে আফজল, তোর আছে নি কুন্তা, এ? আচ্ছা রে মনাই, আমি তো বুঝলাম না, তোর কিতা হকল মাতো না মাতলে অয় না নি? তার তো লাগামো কন্ট্রোল নাই। হ্যাঁ? হে মাতবো সবতা। ও। ও বেটি, না, না, তুকু ভাবি, কইরাম হে কুন বিবেকে, কুন অ্যাঙ্গেলে কইলো মন্তাজ আলীর ফুড়ি পপিরে বিয়া করতো, কও চাই? ই, আমি বিয়া করলে তোর সমস্যা কিতা? ফেরত খানো তো আমার বিয়া নি। আচ্ছা রে ভাই, তুই ইতা চিন্তা করিস না, আমি মন্তাজ বেটার লগে মাতিয়া দেখমু নে কিতা করা যায়। দেখমু নে কিতা কও, আমার ভাইর ভাল লাগছে, তুমি ওগুরে আনি আইতায় না নি, তুমি এখনো যাও গিয়া মাতো। ভাবি, তুমার আকল দেখিয়ার বান্দরে সারা খাইলছে। কেমনেউ কথা কান্তা তুমার ওই জবান থাকি ছাড়লায়, কও চাই। এই বেটা, তুই সবতাত বেশি মাতস। তোর সমস্যা কিতা বুঝতাম পারছি না। ইয়া আল্লাহ, ভাইসাবে দেখা যায় রাগ করিছইন। ভাইসাব, ঘটনা অইছে কি, না, না, কইতাম চাইরাম কি, আর বেটার ফুড়িগুতার জীবনটা নষ্ট করার দরকার আছে নি, কউক্কা চাই। ইখান আমি বুঝমু। চল আমার লগে। যে যাই। বইয়ার সময় কাটাই সময় নি। আটক ভাইসাব, আটক। কি মজা, কি মজা, কি মজা, কি মজা, কি মজা, কি মজা। বাপর ফুয়া, যদি নানি পপিরে তুই বিয়া করস, তোরে ভাতর লগে বিষ খাওয়াইয়া মারমু, কইলাম। ফেরত তোর ফেরত। আমি বিষ খাইলে তো তুই আমারে বিষ খাওয়াইতে, আমি খাইতামও নায়। আমি আগে দেখিলাইমু কে তোরে মারছে। কুত্তা খবিস, ফেরত। আমজাদ মিয়ারে বুঝাইয়া কইলাম, আমজাদ মিয়া বুঝবো। দেখি, হঠাৎ চাকরি বাকরি পাইনি। আমজাদ মিয়া, ও আমজাদ মিয়া। বাবা, কটাই ভাই দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছো নি? ভালা আছি। কুনু দরকার নি কটাই ভাই? জি অয়, বেটায় মনে অয় বেটায় ভুল বুঝতা পারছইন, কিছু পয়সা দিয়া দিলাউক্কা। হ্যাঁ? না রে পুত, আমি সাহায্যর লাগি আইছি না রে বাবা। তে কিতার লাগি আইছো কটাই ভাই? আসলে আমি আইছলাম একটা কামর উদ্দেশ্যে। আমারে যদি একটা কাম দিতায় রে বা, তে বড় উপকার অইলো নে। দেখছইন নি, বেটায় মাগনা নিতাও নায়, খাইতাও নায়, বেটায় কাম করতা। উবা রে বা। ও কটাই ভাই, কও চাইন, কিতা কাম দিতাম তুমারে? না, কইয়ার, আপনার তো মানুষ একজন লাগে, যেহেতু বাড়িত কুনু বেটি মানুষ নাই। ও হুনইন চাইন, বেটি মানুষ পাইতায় কই বা, আমরা তো সব লন্ডন থাকইন। হ্যাঁ, অতার লাগিউ কইরাম, এরে হুনো, আমি না অয় রান্দি বাড়ি আপনারারে খাওয়াইলাম, ঘর দুয়ার ফায় পরিষ্কার করি রাখলাম। লাগতো না রে বা কটাই ভাই, আমরা তো আইজই লন্ডন যারামগি। লন্ডন? ই কিতা কও? অয়, অয়, নাইলে তো বা তুমারে আমরা রাখিলাম অনে। বেজার অইও না কটাই ভাই। তে যাইগি রে ভাই। কটাই ভাই। হ্যাঁ? কুনটা কইতায়? ও কইতাম। এমনে থুড়া পয়সা দিলাই তুমারে। নেওগি রে বা ভাই। না, লাগতো নায় রে ভাই। আল্লায় তুমারে ভালা রাখুক্কা। বউ বাচ্চা লইয়া সুখে থাকো। ও কটাই চাচা, বউত লাগালাগি করছি রে বা। আল্লার ওয়াস্তে আমারে তুমি মাফ করি দিলাইও। না বেটা, ইতা সব কিছু অইলো গি আল্লার দয়া। যাইগি, যাইগি। বেটা, মানুষটা অত্যন্ত ভালা, খাঁটি মানুষ। জি অয় চাচা, আমি বেটারে ভুল বুঝছিলাম, কিন্তু একটা জিনিস দেখলাম, বেটা ভাঙবো কিন্তু মস্কাইতো না। ও নাই। জি ভাইসাব। দেখছো বেটা বাড়িত আছইন নি? ইয়া আল্লাহ, ভাইসাব, লড়াচড়া তো বুঝা যায় না। মনে করো নাই, ওকে যাই কি? দূর বেটা, ডাক দে একটা। তাইলে আমি যাই খরচ করি। জি, জি, জি। রাগ করবা না, রাগ করবা না, ডাক দিয়া। ও মন্তাজ চা। মন্তাজ চা। ও মন্তাজ চা। গলাত টাটা পড়ছে নি? এত জোরে ডাক দিতে পারো না। ইয়া আল্লাহ, ভাইসাব খালি রাগ কররা। গলা মাঝে খেসখেসি করে গিয়া, বুঝছো নি? গতার গতার করে গিয়া। দে, ডাক দে। ডাক দিলাম ভাইসাব। ও মন্তাজ চা। মন্তাজ চা। আমি মনাই ভাই, একটু বারোই আইবায় নি? কুনু দরকার নি? ইয়া আল্লাহ, তে তুমি ব্যস্ত থাকলে কাম নাই বা বারো নি। ভাইসাব, বেটা ব্যস্ত, আইউক্কা যাইগি যে। এ বেটা, কষ্ট নাই, আইছি কেন? ওই, ওই, ওই। খালি রাগ করো কেনে? ও মন্তাজ চা, চেয়ারম্যান সাব আইছইন বা। হ্যাঁ? চেয়ারম্যান আইছইন। আসসালামু আলাইকুম। ইয়া আল্লাহ, চেয়ারম্যান বেটা দেখি আমার বাড়িত। আও, ঘরো আও, বইবা এনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছলাম এক দরকারে বা মন্তাজ চাচা। তুই কান্দছ কেনে, তোর কিতা অইছে? ইয়াল্লা, ইয়াল্লা, চেয়ারম্যান সাব, আমার চকুত পড়ে কিতা পড়ি গেছে, খালি ফাড়ার গিয়া। বুঝরাম, বুঝরাম, হে কিতার লাগি কান্দের। ও চেয়ারম্যান সাব, আপনে আইয়া বউক্কা। আরে বা মন্তাজ চাচা, অনে বইরাম না। ও, কে তুমার ফুড়ি নাই নি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। তুই বেল্লার এখানে আইলে কই কেন মুরব্বিন্তর মাঝখানো? তুই হকলতাত মাতছ। জি, জি, চুপ। কইছি সবতাত মাততে না। কিন্তু আইছে ভালা অইছে, সামনাসামনি মাতা ভালা। আসলে আমি কুনতা বুঝরাম না বা চেয়ারম্যান বেটা। কিতা বিষয়? মন্তাজ চাচা, খুব জরুরি একটা কামে আইছলাম রে বা। তুমার ফুড়িরে আমার ভাইয়ে ভালা পায়। অউ বিয়ার মাত লইয়া আইছলাম। আসলে চেয়ারম্যান সাব, আপনার ভাইগু তো আড়ুয়া। আড়ুয়া নায় বা, আমার ভাই আসলে খুব ভালা, সহজ সরল মানুষ। কেমন হয়? জি, জি ভাইসাব। তুই কুনতা মাতছ না কেনে? জি, জি, মাতরাম। তান ফুড়ি তাইন বিয়া দিতা, তান ভালা লাগলে তো দিবা। চেয়ারম্যান সাব, আমি কিন্তু রাজি নায়। তুমার মতামত কইছো বইন, আমার ভালা লাগছে। অবশ্য তুমার মতামত আছে, কিন্তু কিতার লাগি কইলে একটু কইবায় নি? আসলে ই আড়ুয়ারে আমার ভালা লাগে না। চেয়ারম্যান সাব, আমি কিবা রাজি অইগেলাম আপনার খাতিরে, অইলে জিন্দেগি তো আমার ফুড়িয়ে কাটাইতো। আরাম পাইলাম। জি, জি, জোর করে প্রেম ভালোবাসা কুনুটাউ জায়েজ নায়। ইটা চেয়ারম্যান সাবর অবশ্যই জানা আছে। মনাই যেটা কইছে, কথা খারাপ নায়। বহুত দিন বাদে একটা ভালা কথা কইছে, ইটা আমিও জানি। কিন্তু আমার ভাই তো, আমার ভাইর লাগি তো আমি আইছলাম আর কি। চেয়ারম্যান সাব, অত সময় ধরি উবাইয়া মাতলাম, কিলা লাগে? আউক্কা বইয়া চা খাই। না বা, অন্য দিন আইমু নে, এখন যাই আমি। আচ্ছা, সালাম আলাইকুম। আইও। পপির শুধু জন্ম, জন্ম হয়েছে মনাইর জন্য। গুলাম, তোমার বাপের জীবনে। যাইয়ার রে বাবা, যাইগি পপি। আচ্ছা, যাও। কইবো পুত ডাকবো বাপ, তউ যাইবো মনর পাপ। এখনো ফুরি বিয়া দিছি না, আমার গেছে রইছে, আব্বা আর মারাইস না। তে যাইগি আব্বা, যাইগি পপি। আচ্ছা। বাদে বিয়াদব কইবো, গুলাম আছে। দিলাম। ওই, বেঁচে থাক। সালামি তো ইতাই নাই, যাইগি একটা চেয়ারম্যান সিটাই। ও আব্বা, তুমি হাছা রাজি অইছলায় নি বা চেয়ারম্যানর বাড়ির গেছে বিয়া করি? দূর বেটি মাতিস না, তুইও আরু আর অইলে। চেয়ারম্যানরে তো আমি কইলাম, বেল্লাদি তো চেয়ারম্যানরে না করা যায় না, বুঝছো নি? আমি বিয়া দিলেও আরুয়া মনাইর গেছে দিমু, বুঝছো নি? এ বরম বরম অইলে মানুষ ভালা আছে, খুব রসিক, তো সত্যি কিতা তাই কিতা করিয়া গেল কি? যা, যা, বাবার পাঞ্জাবিটা ধইয়া দিস। আও, আও, ভাত খাইয়া রানি। খাইলাম, খাইলাম। আল্লাহ, আটো ঘুমা। ও পারভেজর মা, পারভেজর মা। ডাকছো নি আমারে? ওই, কইরাম, আর হুরুতাগুন উঠছইন নি ঘুম থাকি? ওই, ওই, দুইওটা খেলাইরা বিছনাত। বাচ্চাইন্তর মুখর বায় চাওয়া যায় না। এক কাম করো, ওতা দুইগুরে ডাক দেও চাই। আচ্ছা, আমি ডাকরাম। ও বেটা পারভেজ, ও পাবেল, ও ভাই আও। কিতা আব্বা? ও ভাই। বাবা খাইলাইছে, বাক্কা রাইত অইছে, এর লাগি তুমার তানরে ডাকছি না রে পুত। ও বাবা, পিঠা আনছো নি বা? রাইতো আনিয়া থইছি রে পুত, তুমার মায় বানাইরা। এরে হুনো, খালি পিঠা নায়, মাছও আনছি। এক কাম করো, তুমি তারে লইয়া গপ করো, আমি রান্দাখান গিয়া আটাইলাই। ওই, পিঠাগুন বানাও, বানাও। ও বা, আইজ পয়সা পাইলে কুন থাকি বা? আল্লায় দিছইন রে পুত। আচ্ছা, এখন কও চাই, আইজকু পড়া হিকছো নি দুইজনে? ওই বা, হে আমার কথা হুনে না, আর পড়া তো কয় না। ইটাও তো ঠিক না, মিস্টার পাবেল, তুমি তো ঠিক করছো না। ও বাবা, হেও তো আমারে পড়ায় না। ইটা তো ঠিক নায়, পারভেজ মিয়া। ও বাবা, তুমি কার পক্ষে বা? আমি দুইজনর পক্ষে। এরে হুনো, ভাই, তুমার তানরে দুইজনরে লইয়া একটা কিচ্ছা কই, হুনো। অইতো না, অইতো না, মাথা আমার। কিতা গো আফজল মিয়া? ইনো বইয়া কান্দো কেনে, কিতা অইছে? সোনা ভাইসাব, কালকে মন্তাজ আলীর বাড়িত গেলা বিয়া ঠিক করাত। এবো আইলা না, ঘুমাই গেছইন গিয়া। ওয়াল্লা, না রে আরুয়া, তাইন তো কালকেউ আইছইন। ইয়াল্লা গো সোনা ভাবি, তাইন দেখি আমারে কুন্তা কইলা না। কিলা কইতা? তাইন তো বাক্কা রাইত করি আইছইন। ইবালা তুমি ঘুমো আছলায়, অউ আর কইছইন না। তে আর তুমি জিকাইছো না নি সোনা ভাবিয়ে, মন্তাজ আলীর ফুরি পপি সোনারে আমার গেছে বিয়া দিবো নি? না রে ভাই, আমিও জিকাইছি না। আচ্ছা, তাইন উঠউক্কা, আমি জিকাইমুনে। তাইন উঠউক্কা, আমি জিকাইমুনে। আমি প্রতিশোধ লইমু, দেখবায়। হ্যাঁ? প্রতিশোধ লইতে? কিতার প্রতিশোধ লইতে? ইয়াল্লা রে সোনা, অখানতা বুঝে না। আমার সোনা বউ আইলে না নি, আমারে আর মারতে পারবায় নি? আমি আর আমার সোনা বউ মিল্লা তুমার তানরে ফিটা দিমু। কিতা? বউ লইয়া ফিটাইবে? এরে আমারও জামাই আছে নুরুল আমিন চেয়ারম্যান, বুঝছো নি? ফিটাইমু সবরে। পাগলে কি না বলে, ছাগলে কি না খায়। ফেরত, ফেরত আইছে, খবিস কানো। এ রে আফজল, বাটিয়া রাখ, বাটিয়া রাখ, গাইল্লা আইস না, না, ছাতি দি কলজা ফুল করি দিবি। আমার সামনে তুমি আমার অত মায়ার দেওররে মারিলিতায় কইরায়? আমার আরুয়া দেওর, একটা মাত্র দেওর। দূর খবিস নি, ফেরত নি, বটলি কানোর, আমারে আরুয়া ডাকে, চলা, খবিস নি, উবা খাড়া। ও সোনা ভাইসাব, সোনা ভাইসাব, এই সোনা ভাইসাব। কিরে রে, আফজল, কিতা অইছে? ও ভাই, আর দেখো আইয়া, তুমার ফেরত নি আমারে আরুয়া কইয়া চলা। এরে হুনো ভাই, লামো, লামো, হুনো তুমি। ঘুম থাকি উঠিয়া বুঝো তো তুমিও দিশা পাইরায় নায়। কালকে যে তুমি আইলায় মন্তাজ বেটার বাড়ি থাকি, আইয়া তারে তুমি কিচ্ছু কইলায় না। হে চিল্লার সকাল থাকি। কিতা কইতাম? মন্তাজ আলী রাজি নায়, তার ফুড়িও রাজি নায়। ও সোনা ভাইসাব, তুমি মিছা মাতরায়, তুমি গেছো না, আমি জানি, তুমি আন্তাজি মাতরায়, অইতো নায়, অইতো না, দেও ভাই নে। হেই, না, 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 আমরা দুইজনও গেছি, তারা রাজি নায়, বুঝছো নি? দেখরা নি, বিয়ার লাগিয়া পরে পাগল অই গেছে, কান্দের কিলান উঠতে, ধুর, মুখ বন্ধ কর, শরম হায়া কিচ্ছু নাই। তুই বেড়া লাগাই তো খবিস কানোর, তুই বিয়া করতে করি, অইতো না, অইতো না। আমি বিয়া করতাম। আফজল, এই আফজল, তারে মনে হয় লইয়া আয় রে, লইয়া আয়। লইয়া আয় রে বাজিয়া। আয় রে আল্লাহ, লাগতো না এমনে, তার কান্দি গুটি আইবো নে, আমরার বউত কাম আছে রে বাজিয়া। যা লইয়া আয়, তুই তো সব তোর মাতস, কইলাম কম মাততে। তারে ওই তারে লইয়া আইতে লইয়া আয়, আমার কাম থাকি তোর কাম বেশি নি? হায় রে বা চেয়ারম্যান সাব, আপনে তো দেখি খালি উল্টা বইটা ভাই। আপনারে সকালে আমি ফোন দি কইলাম, মন্তাজ বেটার ঘর চুরি অই গেছে, যাওয়া লাগবো আপনারে লইয়া। ওই, ওই, আমি ভুলি গেছি, ফতা বলে আবার আইয়া গেছে। তার ফুড়ির লাগি যে সোনার দলা অকল সব তো চুরি অই গেছে গি। কিন্তু তুমরা যে যাইতায় গি, আর আফজল? হায় রে গো ভাবি, পাইবো নে, আমি আর চেয়ারম্যান তো বাদে যাইতাম, পাইলে তারে বাড়িত পাঠাইবো নে। আগে বাদে যাইতে অইবো। তো দেখিও খেয়াল করি। আচ্ছা। আমার চিন্তা ও চেয়ারম্যান সাব, চুর কিতা পাইবো নি আমরা? চুর বেটা আগে যাই তো, গিয়া দেখি তো। ওই, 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 আচ্ছা, আপকা, আপকা। ও কত আগে আগে মাতে, কি এক যন্ত্রণা। রাইত ফোনাইরে অশ্ব করি ফোন দিয়া কইলাম, কথা বালা দৌড়িয়া গিয়া নিজে চেয়ারম্যান সাবরেও কইলাম, এখনো চেয়ারম্যান সাবর খবর নাই। আচ্ছা, আও, এখন যাই চেয়ারম্যানর বাড়ি। ওই, ও যাইমু না তে নানি। কিতা, মন্তাজ কইবা না? ও, হুনো চাইন, চেয়ারম্যান সাব কইবা না, আপনে ওখান কইরা নি। কথা বালা আপনারে গিয়া কইয়া আইলাম। এখনো দেখি আপনে নবাবর লাখান যাইরা আমার ডাকাতি। ও বাবা, আরে ফুতরে, যেহেতু তুমারে কইলাম আমরা আইরাম, তাইলে অশান্তি কেনে কররায়, কও চাই? আচ্ছা, কিতা অইছে বাবা, কও চাই? ঘটনাটা খুলিয়া কও আমরারে। ঘটনা আর কিতা কইতাম খুলিয়া, চেয়ারম্যান সাব, বুঝছো নি? চুর তো আমি পাইলাইছি। চুর পাইলিছো? ইতা কিতা কও? বাবা, চুর তো কটাই মিয়া বা। ইন্না লিল্লাহ, ও কিতা হুনি? এ নিমাই চুকি ফুয়া, তুই জানলে কিলান রে? ও বুনো, ইন্না লিল্লাহ, নিমাই চুকি ফুয়া রে। আমি প্রমাণ আতে গুটাই পাইলাইছি, কটাইর লাঠি আমার পিছে ফালাইল, ওই দেখো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া বেটা, ইটা কিতা বে? ওই, এগু তো কটাইর চাল। কটাইর লাঠি তো। তে ইটা কার অইবো তো কটাই মিয়ার লাঠি, ওই দেখো, আস্তা বড়াইল, আস্তা দিন যে আতো থাকে বেটা, আর ওগু তার লাঠি। দেখছো নি চেয়ারম্যান সাব, বেটায় কি সাধু সাজে, হি? কেউরর গেছে আতও পাতাইতো নায়, কেউরর গেছে সাহায্য চাইতো নায়, এর মাঝে চুরি। আত পাতা ঠিক নায়, আর চুরি করা জায়েজ নায় নি? চুরা বাইচ্চারে খুব বালা মনে করতাম, বুঝছো নি? আর এখন দেখা যায় একবারে বিশ্ব চুর। বুড়ারে ফালাইয়া একটু পিটার দরকার। তুমরা তো কইরায় রে বা, কথা ঠিক আছে, তোর প্রুফও আনছো, কিন্তু এখন আমার বিশ্বাস অর না। ইটার মাঝে কুন্তা আছে, মাস্ট বি কুন্তা আছে। ও হুনো চাইন, চেয়ারম্যান আনখা দিকিলে এখন মাত। ও চেয়ারম্যান সাব, আপনে যে বালা, ওটার লাগি মনো করইন সারা দুনিয়ার মানুষ বালা, বুঝছো? ই বেটা চুর চাইতো লাগে, মুখে দেখছো না নি? চুর ফুর, চুর ফুর, চুর ফুর করে। চেয়ারম্যান সাব, আইক্কা, বাদে চুরা বাইচ্চা বাগি যিবো। ওই, ও বাগি যিবো। তা করে বা। ও চেয়ারম্যান সাব, এক কাম করউক্কা, বিজাংড়াই খুব ডাট, এগুরে ইলা ধরা যাইতো না, আগে একটা কল দেউক্কা থানাত, ওসি সাবরে। তুই বা কথাত আগে আগে মাতস। আগে কটাইর বাড়িত যাই, গিয়া বুঝি বেটায় কিতা কয়, বিষয়টা বুঝি। আচ্ছা, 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 চেয়ারম্যান সাব, আমার কিন্তু একটা শর্ত আছে। বউত রাগে বিজাংড়ার বাইচ্চার উপরে, বুঝছো নি? ছাত্তিদি খালি শা শা কয়টা আওয়াজ দিবার একটা চান্স দিবা আমারে, দেখবা খুলাসা করি বাড়ি দিমু। যেটা মনে অয় ওটা মাত মাততো না রে বা। আইন খবরদার আতো নিবার চেষ্টা করিও না। চেয়ারম্যান সাব, আপনার মাত হুনিয়া গাঁওর সব শয়তান শর্মিন্দা অই গেছইন, বুঝছো নি? তাইলে আপনারা দেখতাম। গিয়া যদি চুর ফিটটা পারলাম না, তাইলে ইনো গিয়া চুরর কিতা মুখ দেখতাম না, তাইলে কিতা নয়া কইনা নি, হ্যাঁ? অইছে রে বাবা রে, তোর বাম বামি বন্ধ কর, আমি চেয়ারম্যানরে লইয়া তুরা করমু নে, বুঝছো নি? তুই কয় একটা মারি দিবে নে। অইছে ও কালাম, তুই বাড়িত যা, আমার ফুড়িগুতা একলা, আমি চেয়ারম্যানরে লইয়া যাই, চুর ধরি গিয়া। আচ্ছা, মন্তাজ, যাইমু নে। ওই যাগি রে ভাই, যাগি, যাগি, বুঝছস নি? আর উল্টা পাল্টা কিচ্ছু করিস না, তোর বড় আফা, ও যাগি। আচ্ছা, আচ্ছা। যাগি। হুনো মন্তাজ চাচা, তুমি তার কোনো আবিজবি হইও না। না, না, কি অইবো? কোনো উল্টা পাল্টা কথা জানতে হইও না। জি, জি। যা বুঝবো আমি বুঝবো। জি অয়, বুঝবা আপনে, আমার বিচার চাই। আউক্কা, ওই আউক্কা, আপনে বুঝবা, আপনে তো চেয়ারম্যান, বুঝছো না? আপনে বুঝবা, আউক্কা, আউক্কা। আচ্ছা, মন্তাজ চাচা, ওই যে চুরি করিয়া কিতা সব তো লইয়া গেছে, জানি? আস্তে আস্তে। জি, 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 জি। জি, জি, আমার ভুল অইছে, আমার তো পাওয়া স্পিড। সব তো লইয়া গেছে, জানি? আমার তো বাবা ডাকাতি, বুঝছো নি? তোমরা মানে মাতাইও না, আমি হাত কঠোর বিচার করবা চেয়ারম্যান সাব। অবশ্যই, অবশ্যই, ওই তো করবো। খাও রে, খাও। ওই, খাও, খাও। দেখি, তুমি একটা খাও। না। কটাই চাচা? হ্যাঁ? চেয়ারম্যান সাব, আমার বাড়িত কিতা বিষয়? কুনু দরকার নি? ও দেখউক্কা চেয়ারম্যান সাব, বেটায় কুন্তা জানে না, চুরি করিয়া বউ হুরুতারে লইয়া কি মজা করিয়া পিঠা খার। চুরি? ইতা কিতা মাতো? এরে গো, ইতা কিতা হুনি? কটাই চাচা, মন্তাজ চাচার ঘর চুরি অইছে। ইখানো নগদ 3 লাখ টেকা আছিল, সোনাও 3 ভরি আছিল, সব কিছু চুরি নিছে গি। নগদ 3 লাখ, সোনা 3 ভরি, কে নিলো? ও লাঠি যার, এইন অইলা কামাইয়ারা। ই লাঠি? লাঠি তো আমার। হ্যাঁ, ও বা, যখন চুরি করি আইরা, তখন তুমার লাঠিও কুনু বেটার বাড়িত ফালাইয়া আইছো, বিয়া কি আলে? ও বাবা, চুরি করিয়া নি, আমরা খাওয়া করিয়া নি। ছি, ছি, পারভেজর বাপ, ছি। সারাটা জীবন তুমি অতটা সততা দেখাইলায়, কিন্তু তুমার সততা গেল কই? আমার তো সন্দেহ, তুমিও তো বাজার করলায়, টেকা পাইলায় কই? চেয়ারম্যান সাব, ও দেখউক্কা, সাক্ষী তো তার নিজর ঘরো। ও বাবা, আমরারে চুরি না করিয়া বিষ খাওয়াইলায় না কেনে? কটাই চাচা, কুনতা মাতো রে বা? ইলা না মাতলে অইবো নি? বাবা রে, সারা জীবন নিজর সততার লগে যুদ্ধ করছি, কুনুদিন নিজর বিশ্বাসরে বিকি দিছি না বেটা। ইখান তো আমরা জানি, অইলে ই মরার সময় আইয়া কলঙ্ক লাগাইলা কেনে বা কটাই ভাই, কও চাই। মন্তাজ আলী, জীবনে বউত অন্যায় করার সুযোগ পাইছি, যদি একবার আত বাড়াইতাম, লাখ লাখ টেকার মালিক অইতাম পারতাম। চেয়ারম্যান সহ বউত মানষে আমারে সাহায্য করতা আছলা, দিছি না। কারণ আমি তো আমার কর্মরে বিশ্বাস করি, সব সময় বিশ্বাস রাখছি। আমার মোহাম্মদ রসুল্লাহ কইছইন, তোর উত্তম। এর লাগি জীবনে কষ্ট করছি, এর গেছে হাত পাচ্ছি না। আর বেন্তর পয়সা দিয়া মাথার ঘাম পাও ফালাইয়া বাচ্চাগুন্তরে বড় করলাম। তোমরা তো ইনো সব আছো, নিজর বাচ্চা কাচ্চান্তরে উপাস আছে। কও, কও একটা দিন তোমরার বাড়িত কুনুদিন আমি সাহায্য লাগি গেছি? গেছি না। আমি তুমারে কতদিন কইছি আইতায়, আমার কাছে সাহায্য নিতায়, কুনুদিন তো তুমি আইলায় না। তে চুরিত গেলায় কেনে? না রে পুত, আমি চুর নায়। মন্তাজর ঘর তো আমি চুরি করছি না। তে তুমার লাঠি ইগু কিলা আমার পিছে গেল? ও মন্তাজ আলী, চাইরটা দিন ধরি আমার বাচ্চাগুইন উপাস। আমি কালকে লাঠি বাড়িত থুইয়া মেডিকেল গেছলাম নি। মেডিকেল? মেডিকেল কেনে চাচা? এরে গো, তুমার কিতা অইছে? কিডনি একটা বেচিলিছি জাহানারা। কিতা করবো, বাচ্চা তো পালা লাগবো। কটাই চাচা, আমি জানি তুমি ভাঙবায়, কিন্তু মরতায় নায়। আমারও ভুল অইছে, তুমারে কিছু সরকারি সাহায্য দেওয়ার দরকার আছিল। বাবা রে, সারাটা জীবন যে মানুষে মানষর গেছে হাত পাতছে না, ই মানুষটা চুরি করবো, তুমরা ভাবলায় কিলা? কিন্তু আমি চিন্তা কররাম, তুমার লাঠি নিয়া মন্তাজ আলীর বাড়িত কে রাখলো? আমি নিয়া রাখছি লাঠি কটাই চাচার, মন্তাজ চাচার বাড়িত। আমি জানি মন্তাজ চাচার সোনা ধন সম্পদ কুন জাগাত থওয়া আছে, কারণ আমি মন্তাজ চাচার ফুরিরে ভালা পাই। চুরি করছত ভালা কথা, এর লাগি তুই কটাই ভাইরে ফাঁসাইতে নি? ইটা দুনিয়ার নিয়ম রে, নিয়ম রে মন্তাজ আলী। যে ভালা থাকতো চায়, তারে সমাজে ভালা রাখে না। আমি অনেক বড় অন্যায় করিলছি। কটাই চাচা, আমারে বা তুমি আল্লার ওয়াস্তে মাফ করি দিও। সবে আমারে আল্লার ওয়াস্তে মাফ করি দিলাইন যেন। কটাই চাচা, আইজ যে সততা দেখাইলায়, আমি নুরুল আমিন চেয়ারম্যানরে সমস্ত জীবনর লাগি ঋণী বানাইলায়। বাবারে, আইজ থাকি তুমার সব দায় দায়িত্ব আমার। হ্যাঁ? কিতা করতা চাইরায় বা চেয়ারম্যান বেটা? আমি তুমারে বড় করি একটা ব্যবসা করি দিতাম চাই। জানি তুমি নিতায় নায়, কিন্তু আমি তুমারে ঋণ দিমু, আস্তে আস্তে ব্যবসা করি আমার পয়সা পরিশোধ করবায়। বাবা রে, অত ঋণ আমি শোধ করতাম পারমু নি? আমি জানি কটাই চাচা, তুমি পারবায়, আল্লাহ তুমার সহায় থাকবা। ও চেয়ারম্যান বেটা, চাইছলাম দুনিয়াত থাকতে কারো গেছে ঋণী অইতাম না, আমার এক আল্লাহ ছাড়া। ওই যে তুমি আমারে ঋণী বানাইলা, ঋণী বানাইলা।